เกรงเกรง อ้าว ทำไมไร แล้วเราก็เล่นแชร์แบบ เอาไหมนาย กะ ยังคนหนึ่งแหละอีสานเป็น มาจากหม่องใด มาธุระอิหยังบอกมาโลด ก้อย จ่าบุญหลาย อ๋อ จ่าบุญหลาย กะ นั่งเฝ้าแกอยู่แต่ต้น แกมาแต่ไหน จ่าคนอีสาน นั่งอยู่ตึงจานข้าวมาตึงแลงไม่ตก แกว่ามาโดนแล้วบ่ ฉันว่าคันไม่โดนไม่มา แกมาแจ้งความก็เพราะโดน ฉันว่า แกถามว่าโดนอะไร ฉันว่าฉันโดนข่มขืน ตึงแกก็ไปเอาควายชายมาแป๋งแลในที่เกิดเหตุ อ๋อ ควายชาย กะ ควายชายมาตันตึงหลายจัดสอง ไปปอบโบโลกอบป่าเคียงแกดมัน เคียงแกด กายปันตีคลุกกัน ถ้าไม่คลุกไม่ว่าง เอามาตรงก็แกหลักฐานแล้วแกคลุกว่าดังเจียว มินมันมอกหรอก ต้องหาดับเพลิงมาหนูว่างอีดับ เดี๋ยวก้อยอย่าข่มขืนน้องตกลง ก็ไม่ใช่รู้ว่าก้อยข่มขืนฉัน แต่ว่าตอนที่มาถึงโรงพักเห็นจ่าบุญหลายอันนั่งหอบไม่หายที อ้าว นักเนี่ย นี่แหละหนอจมใจเมียจ่าบุญหลายละมาจากอีสาน มาอยู่โรงพักเฉลิมพระเกียรติ ไม่ก็ยำเหยียด ไม่ยำเหยียดละตัวไกลเขตคาม มาอยู่ที่แดนสยาม มาอยู่ใต้แดนสยาม โอ้แม่ก็งาม งามวิไล พี่มาจากภาคอีสาน มาแก้งานเป็นคนได้บ้านไกล จากอีสานแผ่นดินถิ่นใหญ่ จากอีสานแผ่นดินถิ่นใหญ่ มาขอหัวใจเจ้าใต้ตะกอน โอ้ร้อย จ่าบุญหลาย ไม่เคยจับทอม ทอมจ่าบุญหลายไม่จับ เพราะผมนั้นก็กินเหมือนเลยครับ ไม่รวยร้อยร้อยได้จ่าบุญหลายน่ารักแก ตึงน้องนี่ถูกข่มขืน กะ เที่ยวเลยอาจารย์ ที่โรงพยาบาลเฉลิมพระเกียรติหนหนึ่งคัน ไม่ได้ฉันไปคว้าแม่ แม่กายฉันนอนใต้เตียง พอกลางดึกไม่รู้ใครข่มขืนฉัน ไอ้น้องจำหน้ามันได้มา ไม่ใช่เห็นหน้านี่ มันนักหัวไหวหลังเลย ไอ้มันตำเปลือมันปากเกยเลี้ยวโกงบงแต่ไปหนังปิ๊ก มาจนตาหน้ายก ในโรงพยาบาล กะ เห็นน้องไม่กรีดให้ดังไงหมอก็มาช่วย กรีดไม่ได้ก็เขียนป้ายไว้แล้วว่า ห้ามส่งเสียงดังในเขตราชการ ถ้าใครส่งเสียงดังถูกปรับ 500 เรื่องไรเสียตังค์ 500 เรานอนให้ร้อยไม่ดีวะ สมควรแล้ว อยากให้แม่กายแล้ววะ ร้อย ได้ไปนอนคว้าที่เดิม กลัวไม่น่าเกยข่มขืน และโยก็ไม่ใช่ช่วย อ๋อ อย่าดูถูกไง ฉันตึงไม่ห้ามก็ฉันตำมาคนใจรอบบ้านไม่รอดไปหลายคนแล้วนะ ตำร้อยแล้วก็ติดใจ ไม่ ตำเสร็จจะลักดอกเจรถไว้นะ อ๋อ โย